소음으로 인해 발생한 문제 해결 방법은 무엇보다도 서로 간의 배려가 중요합니다. 안녕하세요, 구독자 여러분. 프루지오 라이프 법률 전문가 박진희 변호사입니다. 지난 시간에 도움이 많이 되었다는 소식에 정말 뿌듯했는데요. 오늘도 요즘 같은 시기에 여러분들이 공감이 많이 가고 궁금해하실 내용들의 사연을 준비해봤습니다. 그럼 한번 들어보실까요? 안녕하세요, 변호사님. 요즘 집에 있어야 하는 시간이 많아지고 그만큼 주거 환경에 더 예민해질 수밖에 없는데요. 요즘 저에게 아주 큰 스트레스가 있습니다. 바로 이웃집의 인테리어 공사 소음인데요. 낮 시간에는 그렇다 쳐도 저녁에도 공사를 하니 제가 괜히 동의해줬나 후회스럽더라고요. 앞으로도 이러면 힘들 것 같은데 어떻게 해결해야 할까요? 아무래도 요즘 같은 시기에는 집에 있는 시간이 길어진 만큼 집 주변에서 일어날 수 있는 생활 속 고민들이 많으실 텐데요. 사연자님의 경우에는 이웃집 공사 때문에 스트레스를 많이 받고 계신 상황인데요. 제가 해결 방법에 대해 설명해 드리겠습니다. 결론부터 말씀드리면 공사에 대한 동의를 해주셨다고 하더라도 이웃집이 수인 한도를 넘어서는 소음을 발생시켰다면 그 부분에 있어서는 손해배상을 청구하실 수 있습니다. 수인 한도라는 것은 사회통념상 허용될 수 있는 범위와 한계를 말하는 것으로 적법한 권리 행사라 하더라도 수인 한도 범위와 한계를 초과하여 타인에게 피해를 끼치게 된다면 위법성이 인정되어 불법 행위에 기한 손해배상 책임을 져야 합니다. 법원은 이러한 수인 한도 초과 여부에 대하여 피해의 성질 및 정도, 피해 이익의 공공성, 가해 행위의 태양, 가해 행위의 공공성, 가해자의 방지 조치 또는 손해회피 가능성, 인허가 관계 등 공법상 기준의 적합 여부, 교섭 경과 등을 고려하여 사례마다 개별적으로 판단하고 있습니다. 사연자님의 사례처럼 이웃집의 인테리어 공사로 인해서 소음이 발생하였을 경우 과연 수인 한도를 넘어서는지를 판단하는 기준으로 소음진동관리법과 환경정책기본법을 검토해 볼 수 있습니다. 소음진동관리법 시행규칙 제20조 제3항 별표 8에서는 생활소음의 규제 기준에 대해 정하고 있습니다. 주거지역에서 공사를 하는 경우 아침, 저녁에는 60dB 이하, 주간에는 65dB 이하, 야간에는 50dB 이하로 소음 발생을 규제하고 있는데요. 환경정책기본법에서보다 소음진동관리법이 더 세부적으로 기준을 정하고 있습니다. 특히 아침, 저녁, 야간에는 철저하게 소음 데시벨을 다루고 있습니다. 위 기준은 소음이 수인 한도를 넘어섰는지를 판단하는 많은 요소들 중 한 가지 요소로 작용할 수 있을 것입니다. 사연자님께서도 이웃집 인테리어 공사 소음으로 고통을 받고 계시다면 소음의 발생 시간, 발생 빈도 등을 잘 체크하시어 참고자료로 사용하시기 바랍니다. 인테리어 공사를 진행하시는 당사자분들이나 예정이신 분들도 해당 사항을 잘 체크하시어 이웃 간의 불편함을 끼치지 않도록 유의하면 좋을 것 같습니다. 요즘처럼 집에 있는 시간이 길어지는 시기에는 거주 환경에 더욱 예민해질 수밖에 없을 텐데요. 서로 배려하고 조심하는 것이 최고의 방법임을 다시 한번 말씀드리고 싶습니다. 오늘은 요즘 겪을 수 있는 이웃 간의 일상 문제에 대한 내용을 다루어 보았는데요. 정리해드린 내용들이 구독자 여러분들에게 도움이 되었으면 좋겠습니다. 오늘처럼 생활 속에서 아리송하거나 자세히 모르는 고민이 있으신 분들은 주저 말고 메일 주소로 사연 보내주세요. 제가 알기 쉽고 정확하게 설명해 드리겠습니다. 그럼 다음 시간에 뵙겠습니다.